వ్యూయర్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఎలా ఉన్నారు అందరూ? బాగున్నారా? నేను కూడా చాలా బాగున్నాను. సాధారణంగా పెళ్ళయ్యాక రిలేటివ్స్ ఇంటికి వెళ్తే ఎవరైనా సరే వాళ్ళు అడిగే క్వశ్చన్ ఒకటే, పిల్లలు ఎప్పుడు అని. సో నార్మల్గా పెళ్ళైన ప్రతి మహిళ కూడా తను గర్భవతి కావాలని కోరుకుంటుంది. ఎందుకంటే తల్లి అవడం అనేది ఆడవారికి గొప్ప వరం. ఇక ప్రెగ్నెన్సీ వచ్చిన తర్వాత ఆరోగ్యంపై ఇంకాస్త జాగ్రత్తగా ఉండడం అనేది చాలా అవసరం. ఎందుకంటే మీతో పాటు మీ కడుపులో పెరిగే బిడ్డకు మీరు జన్మని ఇస్తున్నారు కాబట్టి. ఇవన్నీ పక్కన పెడితే ఇటీవల ప్రెగ్నెన్సీ సమయంలో గురక పెట్టడం వల్ల ఏం జరుగుతుంది అన్న దానిపై అధ్యయనం చేయగా ఆసక్తికర విషయాలు బయటకు వచ్చాయి. గురక ఇది ఒక సాధారణమైన సమస్య అయినప్పటికీ చాలా ఇబ్బంది పెడుతుంది. గురక అలవాటు ఉంటే దాన్ని వదిలించుకోవటం కూడా చాలా కష్టం అనే చెప్పాలి. నిద్ర సమయంలో గాలి ముక్కుల నుంచి ఊపిరితిత్తులకు వెళ్లే మార్గంలో అడ్డంకులు ఏర్పడితే అప్పుడు గురక వస్తుంది. దీనివల్ల పక్కనున్న వారు చాలా ఇబ్బంది పడతారు. వారికి ఒకవైపు నిద్ర రాదు. ఆ శబ్దానికి ఏం చేయాలో అర్థం కాదు. అయితే సాధారణ వ్యక్తుల గురించి పక్కన పెడితే గర్భవతులు గురక పెట్టడం అనేది శిశువు ఆరోగ్యానికి మంచిది కాదని అంటున్నారు. ఇటీవల జరిపిన అధ్యయనం ప్రకారం వారానికి 3 రాత్రుల కంటే ఎక్కువగా గురక పెట్టే తల్లుల్లో డెలివరీ టైంలో ప్రమాదాలు ఎక్కువగా ఉన్నట్లు కనుగొన్నారు. ఈ ఫలితాల్లోని సి సెక్షన్, జననాలు, బరువు తక్కువగా లేదా నెలలు నిండకుండా శిశువులను ప్రసవించడం వంటివి జరుగుతాయట. అలాగే గురక కారణంగా మావికి వెళ్లే రక్తనాళాల మీద ప్రభావం చూపి తక్కువ రక్త ప్రవాహానికి దారితీస్తుంది. ఎదుగుదల మీద ప్రభావం పడుతుందని అంటున్నారు. తద్వారా శిశువుకు పోషకాలు సరిగ్గా అందకుండా శిశువుని ఎదగనీయకుండా చేస్తుందని చెప్పేసి, ఇలాంటి పరిస్థితుల్లో మీరు ఉంటే ఎలాంటి భయము లేకుండా పోషకాలతో కూడిన ఆహారం తీసుకోవటం, క్రమం తప్పకుండా వ్యాయామం చేస్తే ఎలాంటి సమస్యలు కూడా ఉండవని అంటున్నారు. సో మంచి పోషకాహారం తీసుకోండి, చక్కగా హెల్దీగా ఉండండి. ప్రే ఫర్ హెల్దీ బేబీ. థ్యాంక్స్ ఫర్ వాచింగ్. మరో మంచి వీడియోతో మళ్ళీ కలుద్దాం. బాయ్.